그래도 뭐 수련은 하려면 제대로 해야 되니까 일단은 제가 이 부품비는 그냥 서비스하는 걸로 하고 교체 작업을 하겠습니다. 이게 이걸 빼야 얘를 뺄 수가 있거든요. 지금 바깥에 하늘에 구름이 잔뜩 껴있어요. 비가 장마가 이제 시작될 때입니다. 또 크기가 이 작업을 해보시면 알겠지만 엄청 이게 귀찮아요. 딱 그만큼만 수리해줄까 싶기도 한데 근데 결국은 나중에 수리 받은 사람들은 뭐 비싸나 싸나 뭐 제대로 수리를 받아야 되니까 그냥 다 교체를 해주는 거예요. 여기 보면은 이 표시결을 해가지고 발라놨거든요. 그리고 이게 위치가 이동되면은 작동에 문제가 있다는 뜻이에요. 그래서 만약 일반 소비자가 이걸 만약에 수를 풀었다 그러면 이 끝나는 거죠. 이렇게. 이거를 이제 소리 안 나죠. 이렇게 돼요. 원래는 이렇게 돼요. 귀에 소리가 안 나죠. 그죠? 이걸 이제 원래는 이건데 그러니까 교체를 하니까 이 색이 들어가죠. 조정을 다 해놓은 상태입니다. 이제 자 리본을 넣고 이제 조정을 하면 되겠죠.